హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు ఫ్రెండ్స్? బాగున్నారా? మీరు చూస్తున్నది కడతాల్ విలేజ్ బైక్ మెకానిక్ యూట్యూబ్ ఛానల్ ఫ్రెండ్స్. నా పేరు యాదగిరి ఫ్రెండ్స్. ఈరోజు ఏంటి అంటే వీడియో, ఒక బండికి ఆయిల్ అనేది పోసిన తర్వాత ఒక 2 కిలోమీటర్లు తిరిగిన తర్వాత ఆయిల్ అనేది ఎట్లయితుంది, ఏం కథ ఒకసారి చూద్దాము అని చెప్పేసి నాకు ఒక ఐడియా అయితే వచ్చిందనమాట. జస్ట్ ఒక ఇన్ఫర్మేషన్ ఇవ్వడానికి మాత్రమే ఈ వీడియోలో. ఎలాంటి వర్క్ అయితే ఏమీ ఉండదు, జస్ట్ ఆయిల్ ఇప్పి ఆయిల్ పోయడం మాత్రమే ఉంటుంది. కాకపోతే ఏంటి అని అంటే చాలామందికి తెలియదు అనమాట. ఎందుకంటే ఆయిల్ అనేది ఒక 2 కిలోమీటర్ తిరిగినా 1 కిలోమీటర్ తిరిగినా ఆయిల్ అనేది ఒకసారి పోసేటప్పుడు మనకు కొత్తగా ఉంటుంది. ఇంజన్లో పోసిన తర్వాత 1 కిలోమీటర్ పోయినా 2 కిలోమీటర్ పోయినా కూడా అదైతే బ్లాక్ అయిపోతుంది అనమాట. ఈ వీడియోలో ఏంటి అంటే ఆయిల్ ఎట్లా బ్లాక్ అయింది, ఏం కథ, మనం పోసే ఆయిల్ కొత్తదా కాదా అనేది మీకు మొత్తం చూపిస్తా. ఈ వీడియోని అయితే లాస్ట్ వరకు అయితే చూడండి. ఒక మంచి ఇన్ఫర్మేషన్ వీడియో అయితే మీకు అందుతుంది ఫ్రెండ్స్. ఈ వీడియోని ఒక లైక్ చేయండి ఫ్రెండ్స్. మీరు చూస్తున్నది కడతాల్ విలేజ్ బైక్ మెకానిక్ ఛానల్. మా ఛానల్ని సబ్స్క్రైబ్ చేయండి, అలాగే పక్కన కనిపిస్తున్న బెల్ ఐకాన్ బటన్ని క్లిక్ చేయండి. మా ఛానల్ని సబ్స్క్రైబ్ చేయడం ద్వారా మా లేటెస్ట్ వీడియోస్ మీరు మిస్ కాకుండా ఉంటారు. అలాగే మీకు ఎలాంటి డౌట్స్ ఉన్నా మా వాట్సాప్ నెంబర్కి వాయిస్ మెసేజ్ చేయండి. మా వీడియోస్ని లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్. ఇప్పుడైతే మనము ఆ బండి అయితే చూస్తున్నాం కదా, ఈ బండికి అయితే ఆయిల్ అయితే ఇప్పుదాము. మెయిన్గా పాత ఆయిల్ అయితే తీసేయాలి. పాత ఆయిల్ తీసేసిన తర్వాతనే మనం కొత్త ఆయిల్ అయితే వేసుకోవాలి. నేనైతే పాత ఆయిల్ తీయడానికి అయితే ఆయిల్ క్యాన్ అయితే తీసుకొచ్చిన, అంటే ఆయిల్ తీయడానికే డిష్ అంటుంది దీన్ని. ఓకే, ఇక్కడ 16-17 నెంబర్ రింగ్ పాన తీసుకున్నా. ఇక్కడ సైడ్ అయితే నేను బోల్ట్ అయితే ఓపెన్ చేస్తున్నా. మనం కొద్దిగా ఫాస్ట్గా అయితే ఓపెన్ చేసేసుకున్నాం. దీని అయితే నేను కొద్దిగా ఫాస్ట్గా అయితే ఓపెన్ చేస్తాను. 16-17 నెంబరు బోల్ట్ అనమాట నేను పెట్టింది అయితే. కాకపోతే ఇప్పుడు వచ్చే కొత్త బండ్లకి అయితే 12 నెంబర్ లేదా 14 నెంబర్ బోల్ట్ అయితే ఉంటుంది. సరేనా? ఇప్పుడైతే నేనైతే ఈ బోల్ట్ అయితే ఓపెన్ చేస్తున్నా. బోల్ట్ ఓపెన్ చేసిన తర్వాత మనకు ఆయిల్ అనేది సింపుల్గా అయితే కారిపోతుంది అనమాట. ఓకేనా? నేనైతే నట్టు మొత్తం లూజ్ చేసేసిన. కాకపోతే మళ్ళీ చేతితోటి అయితే కొద్దిగా లూజ్ చేసేస్తున్నా. ఓకే, మనకి మొత్తం లూజ్ అయిపోయింది. ఇప్పుడైతే ఆయిల్ అయితే బయటకు వస్తుంది చూడండి. కాకపోతే పాత ఆయిల్ మాత్రం చాలా బ్లాక్ ఉంటుంది. ఒకసారి అయితే చూడొచ్చు మీరు. ఈ పాత ఆయిల్ అయితే చాలా అంటే చాలా బ్లాక్ అయిపోయింది, చూసిరా? ఎందుకంటే బండికి నాకు తెలిసి నేను చాలా బండ్లలో చూస్తుంటా ఫ్రెండ్స్. ఎందుకంటే ఒక బండి అనేది కొత్త ఆయిల్ పోసినా కూడా మన ప్రాబ్లం వచ్చి క్లచ్ కూడా ఇస్తాం కదా. అలాంటి టైంలో మేము చూసినప్పుడు 1 కిలోమీటర్ తిరిగినా కూడా జస్ట్ బండి స్టార్ట్ చేసినా కూడా ఆయిల్ అనేది బ్లాక్ అయిపోతుంది అనమాట. మీకు ఆయిల్ బ్లాక్ అయిందా కాలేదా అనేది కూడా మీకు ఈ వీడియోలో అయితే చూపిస్తాను నేను. కాకపోతే ఈ బండికి అయితే ఆయిల్ మొత్తం అయితే తీస్తున్నాను నేను. ఇంజన్ ఆయిల్ మొత్తం తీస్తున్నా. ఆయిల్ మొత్తం తీసిన తర్వాత ఈ ఇంజన్లో ఎలాంటి ఆయిల్ లేకుండా బండి అయితే అక్కడ సైడ్ ఇక్కడ సైడ్ అయితే వంపు అయితే ఆయిల్ మొత్తం అయితే తీస్తా. ఒకసారి అయితే చూడొచ్చు మీరు. ఇక్కడ సైడ్ అయితే నేను వంపుతున్న బండిని అయితే. ఇక్కడ సైడ్ అయితే బండి అయితే వంపాలి. వంపి ఆయిల్ మొత్తం అయితే తీయాలన్నమాట. ఎందుకంటే ఆయిల్ మొత్తం తీస్తేనే మనకు పర్ఫెక్ట్గా అయ్యిందా కాలేదా అనేది మనకు తెలుస్తుంది అనమాట. మొత్తం ఒక్క చుక్క కూడా కారకుండా ఇక్కడ సైడ్ సైడ్ స్టాండ్ ఉంది, సైడ్ స్టాండ్ వేసి అయితే పెట్టిన. ఒకసారి చూడొచ్చు మీరు కూడా. ఆయిల్ మొత్తం అయితే కారిపోవాలి మొత్తము. ఇక్కడ సైడ్ అక్కడ సైడ్ అయితే అనండి. మనకు ఆయిల్ ఎంత వెళ్తే అంత మంచిది అనమాట. అందులో చుక్క ఆయిల్ లేకుండా చూసి తర్వాత మనమైతే ఆయిల్ అయితే కొత్తది అయితే వేయాలి. ఇప్పుడు నేను ఇక్కడ సైడ్ అయితే వంపి పెట్టిన. లైట్గా అయితే కారుతుంది, మీరు కూడా చూడొచ్చు. చాలా లైట్గా అయితే ఆయిల్ అయితే కారుతుంది. కారిన తర్వాత మనం ఇప్పుడు కొత్త ఆయిల్ అయితే వేసి ఒక 2 కిలోమీటర్ అయితే వెళ్దాము బండి తీసుకొని. కిలోమీటర్ నుంచి పోయేసి వచ్చేవరకల్లా మనకి షాప్ కాడికి వచ్చేవరకల్లా 2 కిలోమీటర్ అవుతుంది. ఆ 2 కిలోమీటర్ల ఆయిల్ అనేది ఏ టైప్ అయ్యింది, ఏం కథ అనేది మీకు ఇంకా క్లారిటీగా అయితే చూపించడానికి అయితే ట్రై చేస్తాను. ఓకేనా? ఇప్పుడైతే ఆయిల్ అయితే లైట్గా అయితే కారుతుందనమాట. కాకపోతే మళ్ళీ ఇంకొకసారి అయితే అక్కడ సైడ్ ఇక్కడ సైడ్ అయితే నేనైతే వంపుతున్నా. వంపిన తర్వాత ఆయిల్ అనేది ఎట్లా అవుతుంది, ఏం కథ అనేది 1-2 సార్లు అయితే మనం గమనించుకోవాలి. ఓకే, ఇప్పుడైతే నేను చూస్తురా ఇక్కడ సైడ్ అయితే ఆయిల్ మొత్తం వంపిన. ఆయిల్ మాత్రం చాలా బ్లాక్ అయిపోయింది. ఒకసారి మీకు ఆయిల్ కూడా చూపిస్తుంది చూడండి ఎంత బ్లాక్ అయిపోయిందంటే అంటే చాలా బ్లాక్ అయిపోయింది. ఇంత ఘోరంగా అయితే ఎప్పుడు కాదనమాట. అంటే దాదాపు ఒక 2000 తిరిగిన తర్వాత కంపల్సరీగా ఆయిల్ అయితే ఇంత బ్లాక్ అయితే అయిపోతుంది అనమాట. ఓకే, మీకు ఒకసారి అయితే చూపిస్తా. జస్ట్ ఇన్ఫర్మేషన్ మాత్రం అనుకోండి, ఎందుకంటే మీకు కూడా తెలియాలి. ఓకేనా? ఇప్పుడైతే ఇక్కడ సైడ్ అయితే వంపిన. మొత్తం అయితే బండి అయితే వంపేసిన. ఆయిల్ అయితే ఏమీ లేదు. ఓకే, చూస్తురా ఆయిల్ మొత్తం అయితే ఏమీ లేదు. కాకపోతే ఇప్పుడు మీరైతే చూడండి ఆయిల్ మొత్తం అయితే ఏమీ లేదు. కాకపోతే మళ్ళీ వంపుతున్నా. వంపుతుంటే మళ్ళీ ఆయిల్ అయితే కారుతుంది. ఇట్లా ఎంతసేపు వంపినా కూడా కారుతూ ఉంటుంది. ఆయిల్ మొత్తం తీసేసిన తర్వాతనే మనము ఇది చూడొచ్చు ఎంత బ్లాక్ అయిపోయింది ఆయిల్ అనేది. మీకు ఒకసారి చూపిస్తా చూడండి. నేను వంపుతున్న ఆయిల్ అయితే మొత్తం గారిపోతుంది ఆయిల్ అయితే. ఒకసారి చూడొచ్చు. అందులో ఒక చుక్క లేకుండా అయితే ఆయిల్ అయితే తీస్తున్నాను నేనైతే. ఎందుకంటే మనకు ఆయిల్ సగం ఉందనుకోండి, ఇంజన్ అయితే ఆటోమేటిక్గా బ్లాక్ అయిపోతుంది అనమాట. అందుకనే నేను మొత్తం ఆయిల్ తీసేసే పోస్తున్నా. కాకపోతే కొద్దిగా టైం అయితే తీసుకుంటున్నాను అనమాట, అంతే. ఓకే, మనకైతే మ్యాక్సిమం అయితే మొత్తం వచ్చేసింది చూడొచ్చు. ఇప్పుడైతే నేను ఇక్కడ సైడ్ అయితే బోల్ట్ అయితే పెడుతున్నా. బోల్ట్ అయితే పెట్టేస్తున్నా. బోల్ట్ పెట్టేసి
మనము 1-2 సార్లు చెక్ చేసుకోవాలి ఆయిల్ ఎట్లుంది ఏం కథ అనేది. ఇప్పుడు ఆయిల్ మొత్తం అయితే ఆయిల్ మొత్తం తీసేసిన తర్వాత ఇప్పుడైతే కొత్త ఆయిల్ అయితే వేద్దాము. ఈ పాత ఆయిల్ అయితే ఒకసారి చూడండి పాత ఆయిల్ ఎట్లా అయింది. ఇప్పుడైతే ఆయిల్ బోల్ట్ అయితే కింద పడిపోయింది అనమాట. ఆయిల్ బోల్ట్ అయితే పెట్టేస్తున్నా, ఎందుకంటే చేతిలోకి ఆయిల్ ఉంది కదా జారిపోతుంది. ఇప్పుడైతే థ్రెడ్డింగ్ అయితే ఎక్కించిన తర్వాత మనం కొద్దిగా ఫాస్ట్గా అయితే బోల్ట్ అయితే టైట్ చేసేద్దాం. పాన్ అయితే తీసుకుందాం 16-17 నెంబర్ రింగ్ పాన్ తోటి అయితే ఈ బోల్ట్ అయితే ఫుల్ టైట్ చేసేస్తున్నా. ఈ బోల్ట్ ఫుల్ టైట్ చేసేసిన తర్వాత మనకి పాత ఆయిల్ ఉంది కదా, పాత ఆయిల్ అయితే తీసుకుపోయి డబ్బాలు అయితే పోయాలి. లేకపోతే ఎందుకంటే మనకు లాస్ట్లో మనం కొత్త ఆయిల్ పోసినాక మనకి ఇదే క్యాన్ అవసరం ఉంటుంది. అప్పుడు తూడ్చి మళ్ళీ అందులోనే ఆయిల్ అయితే తీయాలి. మీకు ఎట్లా అయింది ఏం కథ అనేది చూపిస్తాను నేను 100%గా. ఇప్పుడైతే చుక్క అయితే ఆయిల్ లేకుండా అయితే ఇంజన్లకి అయితే ఒక చుక్క లేకుండా అయితే తీసేసిన. కాకపోతే ఈ పాత ఆయిల్ అయితే ఉంది, ఆయిల్ అయితే ఈ టైప్ అయితే అయిపోయింది. ఈ ఆయిల్ అయితే తీసుకుపోయి ఆయిల్ డబ్బాలు అయితే పోస్తా, ఎందుకంటే మనకు లాస్ట్కి కింది డిష్ అయితే అవసరం అనమాట. ఓకేనా, ఇక్కడ సైడ్ అయితే ఉందన్నమాట, ఇందులో అయితే పోసేద్దాం. వేస్టేజ్ ఆయిల్ అనమాట, వేస్ట్ ఆయిల్ మొత్తం పక్కకు పోయడానికి అనమాట ఇది. ఓకే, ఇందులో అయితే పోసేస్తున్నాం. ఓకే, మొత్తం అయిపోయింది. ఇదైతే ఇట్లే పెట్టేద్దాం, మొత్తం కారిపోతుంది. మనం ఆయిల్ మొత్తం పోసి మనం తిరిగేసి వచ్చే వరకల్లా అందులో మొత్తం అయితే వెళ్ళిపోతుంది అనమాట. ఓకే, ఇదైతే ఓకే. ఇప్పుడైతే కొత్త ఆయిల్ డబ్బా అయితే తీసుకున్నా నేను. క్యాస్ట్రాయిల్ 1 లీటర్ అయితే తీసుకున్నా. నేనైతే ఎప్పుడైనా నా బండికి క్యాస్ట్రాయిల్ 1 లీటర్ అయితే ఎప్పుడైనా వాడతాను అనమాట. కాకపోతే చాలామంది ఏంటి అంటే 800 ml అయితే వాడతారు, 800 లేదా 900 ml అయితే వాడతారు. కాకపోతే నేను నా బండికి అయితే ఎప్పుడైనా పర్వాలేదు 1 లీటర్ అయితే ఖచ్చితంగా అయితే వాడతా. ఎందుకంటే 1 లీటర్ ఆడితేనే బండి అయితే హీట్ అయితే కాదనమాట, తక్కువ హీట్ అయితే అవుతుంది. 800 వాడినా 900 వాడినా బండి అయితే విపరీతమైన హీట్ అయితే వస్తుంది అనమాట. ఎందుకంటే నేను చాలాసార్లు అయితే వాడిన 1 లీటర్ వాడితేనే బండి అయితే చాలా కూల్గా ఉంటుంది అనమాట. కాకపోతే షోరూమ్లలో ఏం చేస్తారు అని అంటే 800 ml వేస్తారనమాట. ఎందుకంటే 800 ml కంపల్సరిగా కంపెనీ వాడు చెప్పిండు అని చెప్పేసి అయితే 800 ml వేస్తారనమాట. కాకపోతే మీకు ఒకసారి మీ బండి హీట్ అవుతుంది అని అంటే ఒకసారి అయితే 1 లీటర్ వేసి చూడండి, 100% బండి అయితే కూలింగ్ అయితే చాలా తగ్గుతుంది. నాకు తెలిసిన విషయం అయితే మీకు చెప్పిన. సరేనా, ఇప్పుడైతే నేను ఆయిల్ మూత అయితే తీసేసిన. ఆయిల్ మూత తీసేసి ఇప్పుడైతే ఇంజన్లో అయితే కొత్త ఆయిల్ అయితే పోస్తున్నా, చూడొచ్చు మీరైతే. ఎందుకంటే ఈ ఆయిల్ అనేది చూడండి పోసేటప్పుడు ఎంత రెడ్గా ఉంటుందో, మనకు పోసిన తర్వాత అంత బ్లాక్ అయిపోతాను. ఆయిల్ అయితే చాలా అంటే చాలా రెడ్గా ఉంటుంది. ఒకసారి చూపిస్తాను మీకు కూడా, కనిపిస్తేటైతే పెట్టిన. కాకపోతే చూడండి ఒకసారి అయితే ఆయిల్ సైడ్ అయితే చూడండి చాలా రెడ్గా ఉంటుంది అనమాట ఆయిల్ అయితే. కాకపోతే మనం ఇంజన్లో ఆయిల్ పోసిన తర్వాత ఒక 2 కిలోమీటర్ తిరిగిన తర్వాత ఎట్లయితుంది ఏం కథ అనేది ఒకసారి అయితే చూపిస్తా. కాకపోతే ఒకసారి అయితే చూడండి, బండి ఎంత హీట్ అయితే అంత ఆయిల్ అయితే కాలుతూ ఉంటుంది అనమాట. ఆయిల్ అయితే లోపలైతే కాలిపోతూ ఉంటుంది అనమాట. మీరు చాలా బండ్లకు నేను ఆయిల్ హీట్ మీద తిప్పినామనుకోండి చాలా కాలిపోతూ ఉంటుంది అనమాట, ఆయిల్ అయితే ఉడికిపోతుంది అనమాట. ఓసారి చేతి కూడా కాలిపోతుంది అనమాట, అంత విపరీతమైన హీట్ అయితే ఉంటుంది అనమాట. ఆ విషయాన్ని అయితే మీరు గమనించండి. ఆయిల్ బోల్ట్ తిప్పేటప్పుడు ఒకసారి బండి అయితే హీట్లో లేకుండా చూసుకోండి. బండి హీట్ ఉంది అనుకోండి, ఆయిల్ బోల్ట్ అయితే చాలా హీట్ ఉండి ఆయిల్ అయితే చేతులు కాలిపోతాయి అనమాట, అంత జాగ్రత్తగా అయితే ఉండాలి. ఓకే, ఇప్పుడైతే మనం అయితే ఆయిల్ మొత్తం పోసేసినాము. అయితే ఆయిల్ మొత్తం పోసిన తర్వాత మనకు ఆయిల్ ఎట్లా అయింది ఏం కథ అనేది ఒకసారి అయితే మొత్తం ఒక 2 కిలోమీటర్ తిరిగి వచ్చిన తర్వాత మీకే అర్థమవుతుంది. ఓకే, ఇప్పుడైతే నేను ఆయిల్ డబ్బా అయితే పోసేసిన. కాకపోతే మీరు యూనికాన్ వాడితే 1 లీటర్ అయితే వాడడానికి అయితే ట్రై చేయండి. క్యాస్ట్రాయిల్ 1 లీటర్ అయితే వాడడానికి అయితే ట్రై చేయండి. 800 ml అయితే షోరూమ్లో వేస్తారు సర్వీసింగ్కి వెళ్తే. కాకపోతే 1 లీటర్ వేస్తే బండి అయితే కూలింగ్ అయితే తక్కువ ఉంటుంది అనమాట. అంటే బండి అయితే హీట్ కాదు. నాకు తెలిసిన విషయం అయితే చెప్తున్నా. ఆయిల్ అయితే మొత్తం పోసేసినాం. మొత్తం ఈ డబ్బా అయితే పక్కకి పెట్టేసి ఇక్కడ మూత అయితే పెట్టేద్దాం. ఇక్కడ సైడ్ మూత ఉంది కదా, ఈ మూత పెట్టేటప్పుడు ఏంటంటే ఆయిల్ లెవెల్ ఉందా లేదా చెక్ చేసుకోవాలి, మెయిన్ ఇంపార్టెంట్ ఇది. ఓకే, మనకైతే ఆయిల్ లెవెల్ అయితే ఉంది, ఇక్కడికైతే ఉండాలి ఆయిల్ లెవెల్ అయితే. చూడొచ్చు నేను ఎంతవరకు ఉందో చూడండి, ఇట్లయితే ఉండాలి. ఇంత ఉంటే మనకు ఆయిల్ అనేది పర్ఫెక్ట్గా ఉన్నట్టు అనమాట. ఓకే, ఇప్పుడైతే ఈ మూత అయితే టైట్ చేసేసి ఇప్పుడైతే బండి అయితే మనం రోడ్ పైకి అయితే తీసుకెళ్దాం. మనమైతే తీసుకొని వెళ్ళి 2 కిలోమీటర్ అయితే తిరిగి వద్దాం. తిరిగి వచ్చిన తర్వాత ఆయిల్ ఎట్లయింది ఏం కథ అనేది మీకు 1-2 సార్లు అయితే చూపించడానికి అయితే ట్రై చేస్తా. సరేనా, బండి తీసుకొని అయితే వెళ్దాం. వెళ్ళిన తర్వాత ఇప్పుడు ఇక్కడ సైడ్ అయితే చూడొచ్చు మీటర్ అయితే న్యూట్రల్ చేద్దాం, మెయిన్గా ఇంపార్టెంట్ ఇది. మీటర్ అయితే న్యూట్రల్ చేసేస్తున్నా. ఇక్కడ అయితే అన్ని జీరోలు అయితే వాడుతున్నాయి. ఒకసారి అయితే చూడొచ్చు అన్ని జీరోలు అయితే వాడతాయి. కిందిది అయితే వదుతున్నా. మనకు ఒక 1 కిలోమీటర్ అయితే వెళ్దాం. 1 కిలోమీటర్ తర్వాత మళ్ళీ రిటర్న్ వచ్చి షాప్ కాడికి వచ్చే వరకల్లా మొత్తం 2 కిలోమీటర్ అయితే అవుతుంది. ఓకేనా, ఇప్పుడు నేను షాప్లోకి నుంచి అయితే బండి అయితే బయటకు తీస్తున్నా. మనం పోయి వచ్చిన తర్వాత 2 కిలోమీటర్ తిరిగిన తర్వాత బండి ఎట్లయితుంది ఏం కథ అనేది అయితే 1-2 సార్లు అయితే మనం చూద్దాం ఆయిల్ ఎట్లయితుంది ఏ టైప్ అవుతుంది అనేది. ఎందుకంటే 1 కిలోమీటర్ తిరిగినా 2 కిలోమీటర్ తిరిగినా ఆయిల్ అనేది తొందరగా బ్లాక్ అయిపోతుంది. చూపిస్తాం మీకు ఒకసారి అయితే. ఇప్పుడైతే మనం బండి తీసుకొని అయితే వెళ్తున్నాం. ఓకే, ఇప్పుడైతే వెళ్తున్నాం. ఒకసారి అయితే చూడండి మనకి ఆయిల్ ఎట్లయితే ఏ టైప్ అవుతుంది అనేది 1-2 సార్లు అయితే చూడండి. జస్ట్ ఇన్ఫర్మేషన్ కోసమే అనమాట ఇది. ఓకేనా, ఇప్పుడైతే మనం స్ట్రేట్గా అయితే వెళ్తున్నాం.
ఒక 1 కిలోమీటర్ అయితే వెళ్ళాలి. చాలాసార్లు అయితే చాలా బండ్లలో అయితే డౌట్ రావచ్చు, ఆయిల్ ఇప్పుడే వచ్చినా కదా ఇంత బ్లాక్ అవుతుంది, ఇంత బ్లాక్ ఎందుకు అయిందని చాలామంది కస్టమర్లు అయితే అడుగుతూ ఉంటారు అనమాట. అది ఎందుకోసం అడుగుతారు అని అంటే, ఆయిల్ మేము పోసినప్పుడు కొత్తగానే ఉంటుంది, పోసిన తర్వాత ఆటోమేటిక్గా అది బ్లాక్ అయిపోతుంది అనమాట. ఈ విషయాన్ని అయితే మీరు గమనించాలి. 1 కిలోమీటర్ తిరిగినా 2 కిలోమీటర్ తిరిగినా జస్ట్ బండి స్టార్ట్ చేసినా కూడా 100%గా ఆయిల్ అనేది బ్లాక్ అయిపోతుంది. అంటే చాలా బ్లాక్ కాదు, లైట్గా బ్లాక్ అయిపోతుంది. ఒకసారి పోయి వచ్చిన తర్వాత మీకే అర్థమవుతుంది, ఆయిల్ అనేది ఓపెన్ చేసి ఇస్తే మీకే అర్థమైపోతుంది. ఇప్పుడైతే నేను ఒక 1 కిలోమీటర్ అయితే వెళ్తున్నా. 1 కిలోమీటర్ తర్వాత మళ్ళీ రిటర్న్ అయితే అవుదాము. అవి వెంబడే మళ్ళీ షాప్లోకి వచ్చి అయితే ఆయిల్ అయితే తీద్దాము. ఆయిల్ అనేది ఏ టైప్ అవుతుంది ఇంకా అనేది మీకు ఒకసారి అయితే చూపేయడానికైతే నేను ట్రై చేస్తున్నాను. ఓకేనా, ఇప్పుడైతే దాదాపు మనం దగ్గరికి అయితే వచ్చినాం. 1 కిలోమీటర్ దగ్గరికి అయితే వచ్చినాము. చూస్తురా, 1 కిలోమీటర్ దగ్గరికి అయితే వస్తున్నాం అనమాట. ఓకే, ఇప్పుడైతే మనము వెళ్దాము. ఒకసారి అయితే ఆయిల్ అయితే చూద్దాము, ఎట్లయితుంది ఏం కథ అనేది చూద్దాము. సరేనా, జస్ట్ ఒక ఇన్ఫర్మేషన్ కోసం మాత్రమే ఈ వీడియో అయితే. ఓకే, ఇప్పుడైతే ఒక 1 కిలోమీటర్ అయితే వచ్చేసినాం. మ్యాక్సిమం అయితే 1 కిలోమీటర్ తర్వాత ఒకటికి 2 సార్లు అయితే మనం చెక్ చేసుకోవాలి. ఇప్పుడైతే చూడొచ్చు, కిలోమీటర్ అయితే వచ్చేసింది. మీకు ఒకసారి అయితే చూపించడానికి ట్రై చేస్తా. ఆపుతున్న బండి ఆపిన తర్వాత మనకి ఇక్కడ సైడ్ అయితే చూస్తే ఒక 1 కిలోమీటర్ అయితే వచ్చింది. చూడొచ్చు, ఇక్కడ సైడ్ అయితే కనిపిస్తుంది కదా, 1 కిలోమీటర్ అయితే వచ్చినాము. ఈ నుంచి మనం షాప్ కాడికి అయితే డైరెక్ట్ అయితే వెళ్దాం. షాప్ కాడికి వెళ్ళిన తర్వాత మనకి ఎంత తిరిగింది ఏం కథ చూపిస్తా. మనం ఇప్పుడైతే 1 కిలోమీటర్ వచ్చినాం షాప్ నుంచి ఇక్కడికైతే. మళ్ళీ షాప్ కాడికి వరకాలు 2 కిలోమీటర్ అయితే బరాబర్గా 2 కిలోమీటర్ అయితే అవుతుంది. మనము ఆ తర్వాత అయితే ఆయిల్ అయితే ఇప్పుదాము. ఆయిల్ ఇప్పిన తర్వాత మనకు ఆయిల్ ఎట్లా అయింది ఏం కథ అనేది ఒకటికి 2 సార్లు అయితే చూపిస్తాను. ఎందుకంటే ఇట్లాంటివి చూస్తేనే మీకు అర్థమైపోతుంది అనమాట, ఆయిల్ అనేది ఎంత బ్లాక్ అవుతుంది ఏం కథ. 1 కిలోమీటర్ అయితే ఎంత బ్లాక్ అవుతుంది, 2 కిలోమీటర్ అయితే ఎంత బ్లాక్ అవుతుంది అనేది మెయిన్గా మనం తెలుసుకోవాలన్నమాట. ఖచ్చితంగా ఇంజన్లోకి పోయిన ఆయిల్ ఏమవుతుంది అంటే 100%గా కాలిపోతూ ఉంటుంది అనమాట. అది 100%గా కాలిపోతూ ఉంటుంది. కాకపోతే మీరు చూస్తుంటే ఆటోమేటిక్గా చేంజ్ అయిపోతూ ఉంటుంది అనమాట ఆయిల్. మనం ఆయిల్ బోల్ట్ ఓపెన్ చేసినప్పుడు ఆయిల్ అనేది కొత్తగా పడుతూ ఉంటుంది, గిన్నెలో పడ్డప్పుడు కొత్తగా కనిపిస్తుంది. తర్వాత మొత్తం జామ్ అయిపోయినా కొద్దిగా ఆటోమేటిక్గా బ్లాక్ అయిపోతూ ఉంటుంది అనమాట. అది కూడా చూపించడానికి అయితే ట్రై చేస్తాం. మ్యాక్సిమం అయితే 1-2 సార్లు అయితే చూడండి. మీకైతే మంచి ఇన్ఫర్మేషన్ కోసం అయితే ఈ వీడియో అయితే తయారు చేస్తున్నా, జస్ట్ మీకు ఇన్ఫర్మేషన్ ఇవ్వడానికి మాత్రమే. సరేనా, మనమైతే దాదాపు షాప్ దగ్గరికి అయితే వస్తున్నాం అనమాట. మనము 2 కిలోమీటర్ అయితే బరాబర్గా పోయిన తర్వాతనే మనం చెక్ చేసుకుంటున్నాం. 1-2 సార్లు అయితే చూడొచ్చు మీరు. ఓకేనా, ఇప్పుడైతే షాప్ దగ్గరికి అయితే వచ్చినాము. వచ్చిన తర్వాత మనం ఒకసారి అయితే బండి అయితే షాప్లో కూడా తీసుకెళ్ళి ఆయిల్ అయితే ఓపెన్ చేద్దాము. సరేనా, ఇప్పుడైతే మన షాప్ దగ్గరికి అయితే వచ్చినాము. కనిపిస్తుందా షాప్? ఓకేనా, మనం షాప్ దగ్గరికి అయితే వచ్చినాం. షాప్ లోపలికైతే బండి అయితే వెళ్తుంది, చూడొచ్చు. షాప్ లోపలికైతే తీసుకెళ్దాం. ఓకే, ఇప్పుడైతే నేను సెంటర్ స్టాండ్ అయితే వేస్తాను. చూడొచ్చు, 2 కిలోమీటర్ అయితే బరాబర్గా 2 కిలోమీటర్ అయితే వచ్చింది. కనిపిస్తుందా మీకైతే? ఒకసారి అయితే చూడొచ్చు దగ్గర నుంచి అయితే. ఇప్పుడు నేను ఇక్కడ సైడ్ అయితే సెంటర్ స్టాండ్ అయితే వేద్దాము. సెంటర్ స్టాండ్ వేసిన తర్వాత మీకు అర్థమవుతుంది. ఓకే, ఇప్పుడైతే నేను సెంటర్ స్టాండ్ అయితే వేస్తాను. ఓకే, ఇక్కడైతే బండి ఆఫ్ చేసి సెంటర్ స్టాండ్ అయితే వేద్దాం. ఓకే, మనం సెంటర్ స్టాండ్ వేసిన తర్వాత ఇక్కడ సైడ్ ఆయిల్ క్యాన్ ఉంది కదా, మనము ఆయిల్ తీసి పాత ఆయిల్ తీసిపోసినాము. ఇదైతే మొత్తం అయితే బట్ట తీసుకొని అయితే నీట్గా అయితే తూడ్చాలి. ఇక్కడ సైడ్ అయితే బట్ట ఉంది కదా, ఈ బట్టతో అయితే మొత్తం నీట్గా తూడ్చాలి. ఎందుకంటే మనం బోష్ ఆయిల్ కొత్తది కాబట్టి మళ్ళీ డస్ట్ గిస్ట్ పడకుండా ఉండడానికి మొత్తం నీట్గా అయితే క్లీన్ చేస్తున్నా. చూడొచ్చు, బట్ట మొత్తం క్లీన్ చేసేసి ఆ తర్వాత మనం ఆయిల్ బోల్ట్ అయితే తిప్పుదాము. ఓకే, ఇప్పుడైతే చూడొచ్చు మొత్తం అయితే ఓపెన్ చేసేసిన తర్వాత ఇక్కడ సైడ్ అయితే ఆయిల్ బోల్ట్ ఉంది, ఆయిల్ బోల్ట్ అయితే ఓపెన్ చేస్తున్నా. ఓకే, 16-17 నెంబర్ రింగ్ పాన్ అయితే తీసుకున్నా. మళ్ళీ అక్కడ పెట్టేసినాం సైడ్కు. పానాతోటి అయితే నేను ఫాస్ట్గా అయితే ఓపెన్ చేస్తున్నా. చూడొచ్చు, ఇది ఓపెన్ చేసేసిన తర్వాత మనకు ఆయిల్ ఎట్లయింది ఏం కథ అనేది ఒక్కసారి అయితే చూడండి. మీకే అర్థమైపోతుంది అనమాట ఎట్లయితుంది ఏం కథ ఆయిల్ అనేది. ఫస్ట్ పడంగానే అయితే రెడ్గా ఉంటుంది, ఆటోమేటిక్గా అంత ఆయిల్ జామ్ అయ్యే వరకు బ్లాక్ అయిపోతుంది. ఒకసారి చూడొచ్చు మీరు కూడా. ఓకే, ఇప్పుడైతే బోల్ట్ అయితే ఓపెన్ చేస్తున్నా. ఓకే, ఆయిల్ చూడండి ఎట్లయిందో చూడండి, ఒకసారి దగ్గర నుంచి చూడండి. ఒకసారి కనిపిస్తుంది ఆయిల్ రాంగ కలర్ చేంజ్ అయిపోతుంది చూడండి. ఒకసారి అయితే మీరు దగ్గర నుంచి అయితే గమనించండి, ఇది మెయిన్ ఇంపార్టెంట్ అనమాట. చూడొచ్చు, ఆయిల్ అనేది పోస్తున్నప్పుడేమో కొత్తగా కనిపిస్తుంది, ఆయిల్లో ఇంజన్లకి పడుతుంది కదా, పడ్డప్పుడేమో మనకు కొత్తగా కనిపిస్తుంది అనమాట ఆయిల్ అనేది. కాకపోతే లోపల మీరు ఆయిల్ అండ్లా పడ్డది మొత్తం చూడొచ్చు ఎంత బ్లాక్ అయిపోతుందో అనేది మీకు ఒకసారి అయితే గమనించితే మీకు అర్థమైపోతుంది. అదే అనమాట, మొత్తం మనకు ఆయిల్ అనేది కాలిపోయి మనకు ఆటోమేటిక్గా అట్లా బ్లాక్ అయిపోతుంది. ఇంకొకటి ఏంటి అని అంటే, ఇంజన్లో ఉంటే కొద్దిగా బ్లాక్ ఆయిల్ ఉంటుంది కదా, మొత్తం అయితే బయటికి వెళ్ళదు. మనం మొత్తం అయితే బయటకు తీసినాం కానీ ఇంకో కొద్దిగా ఆయిల్ అయితే ఉంటుంది అనమాట. ఆ ఆయిల్ కూడా మిక్సింగ్ అయిపోయి బ్లాక్ అవుతుంది అనమాట. ఓకేనా, అది ఇది మొత్తం కాలిపోయి ఈ టైప్ అయితే అవుతుంది అనమాట. మనకైతే ఆయిల్ మొత్తం వెళ్ళింది. కాకపోతే మీరు ఒకసారి అయితే ఆయిల్ అయితే గమనించవచ్చు.
ఆయిల్ చూస్తే మీకు ఎట్లా అయింది ఏం కథ అయితే కనిపిస్తుంది కదా. ఆయిల్ అయితే ఇట్లా చూస్తే అయితే మనకైతే కొత్తగా కనిపిస్తుందా, చేతితో చూపిస్తున్నా కదా, ఆయిల్ అయితే కొత్తగా కనిపిస్తుంది అట్లా చూస్తే. కాకపోతే ఆయిల్ డిష్లో చూస్తే మాత్రం చాలా బ్లాక్ అయిపోయినట్టు కనిపిస్తుంది కదా. మనం పోసేటప్పుడు ఆయిల్ అయితే కొత్తగా ఉండే అనమాట, రెడ్గా ఉండే ఆయిల్ అయితే ఇప్పుడు చూస్తే అయితే చాలా అంటే చాలా బ్లాక్ అయిపోయింది ఆయిల్ అయితే. చూడొచ్చు మీరు కూడా, కనిపిస్తుందా ఆయిల్ ఎట్లా అయింది అనేది. ఒకసారి అయితే చూడండి ఆయిల్ అయితే దగ్గర నుంచి అయితే చూడండి. కాకపోతే మనం 1 లీటర్ వేసినాం అనమాట. ఇప్పుడు క్యాస్ట్ ఆయిల్ అయితే 1 లీటర్ అయితే వేసినాము, కనిపిస్తుందా ఆయిల్ డబ్బా 1 లీటర్ అయితే వేసినాం క్యాస్ట్ ఆయిల్ అయితే. కాకపోతే ఈ ఆయిల్ డబ్బా మొత్తం కొత్తది పోసినాము. కాకపోతే ఇందులో ఉన్న ఆయిల్కి ఆ డిష్లో ఉన్న ఆయిల్కి ఎంత తేడానో చూడండి. ఒక 2 కిలోమీటర్ తిరగంగానే అంత బ్లాక్ అయిపోయింది అనమాట. మీరు చూడొచ్చు ఎంత అంటే అంత బ్లాక్ అయిపోయింది, మీకు కనిపిస్తుంది కదా. నేనైతే క్లియర్గా మీకైతే చూపించడానికైతే ట్రై చేస్తున్నా. 1-2 సార్లు అయితే చూడండి ఆయిల్ అయితే, ఎందుకంటే మీకు జస్ట్ ఇన్ఫర్మేషన్ కోసం మాత్రమే ఈ వీడియో అనేది అని చెప్పిన, ఓకేనా. ఇప్పుడైతే ఇది మనము ఈ పాత ఆయిల్ అనేది ఇందులోకి పోదాం, అంటే మనం ఇప్పుడు తీసిన ఆయిల్ మొత్తం ఈ డబ్బాలకైతే పోదాము. ఓకే, ఇప్పుడైతే నేను ఈ డబ్బాలకైతే వస్తున్నా. ముందుగా అయితే అక్కడ సైడ్ అయితే ఆయిల్ బోల్ట్ అయితే పెడుతున్నా, లైట్గా టైట్ చేసేస్తున్నా అన్నమాట. ఇప్పుడైతే ఈ ఆయిల్ ఉంది కదా, ఈ ఆయిల్ అయితే ఈ డబ్బాలకైతే పోసేద్దాము. ఓకే, ఒకసారి అయితే మీకు చూపిస్తా చూడండి, ఒకసారి అయితే గమనించండి ఆయిల్ ఏట్ అయిపోయింది ఏం కథ అనేది మీకు ఒకసారి క్లారిటీగా అయితే చూపిస్తా. ఆయిల్ క్యాన్లో అయితే చూడొచ్చు ఎంత బ్లాక్ అయిపోయింది అనేది మీకు క్లారిటీగా అయితే అర్థమవుతుంది కదా. ఓకే, మనమైతే ఈ డబ్బాలకైతే పోసేద్దాం దీని అయితే. ఓకే, ఇప్పుడైతే చూడొచ్చు ఈ డబ్బాలకైతే నేను పోసేస్తున్నా. ఓకే, చూడండి ఒకసారి అయితే ఇది తీసేసుకొని ఇవి దీనిలో పోసేద్దాము. చూడండి పోసుట్ ఎట్లా కనిపిస్తుందో చూడండి ఒకసారి అయితే. మీరు అందులో పోస్తున్నా కదా, పోసుట్ ఒకసారి గమనించండి. ఓకే, ఇప్పుడు చూడండి అర్థమవుతుందా బ్లాక్ అనేది ఎంత బ్లాక్ అయిందని అర్థమైందా. ఓకే, మీకు జస్ట్ ఇన్ఫర్మేషన్ ఇవ్వడానికి మాత్రమే ఫ్రెండ్స్, ఎందుకంటే జస్ట్ మీరు కూడా తెలుసుకోవాలి. ఎందుకంటే 1 కిలోమీటర్ తిరిగినా 2 కిలోమీటర్ తిరిగినా 100%గా ఆయిల్ అనేది బ్లాక్ అయిపోతుంది అనమాట. ఓకే, మీకు అయితే అర్థమైంది కదా ఎంత బ్లాక్ అయింది అనేది, మీకు అర్థమైంది కదా. చూస్తురా ఆయిల్ డిష్లో ఎంత బ్లాక్ అయిపోయింది ఆయిల్ అనేది. ఇంతే అనమాట, జస్ట్ ఇన్ఫర్మేషన్ కోసం మాత్రమే. ఈ వీడియోకి అయితే లైక్ చేయండి, కొత్తగా మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. జస్ట్ మీకు ఒక చిన్న ఇన్ఫర్మేషన్ ఇవ్వడానికి మాత్రమే. ఈ వీడియో నచ్చకపోతే డిస్లైక్ చేయండి, ఓకేనా. ఈ వీడియో కోసం కామెంట్లో చెప్పండి ఫ్రెండ్స్.